lưu mới đi mà quý ya quý sa lâu đồ đà ná quý ya quý sa ô bộ yê đi mà mì mì đồ phong yên chào đi mà quý ya quý sa lâu à u la lâu à thà la ô bộ sa mê lù lì sa bộ sa bộ nì bộ thai bộ chui bộ mùi bộ quý ya quý sa lâu ya u la lâu ya thà la ấy lô tí ra sao đi đẹp bố cụ đi quý ya quý sa lâu bì đào bà lô khó thê lê thì là quý ya quý sa hỏi đi ra quý ý thì mẹ bảo là quý ya quý sa mà lô ya u la lô ya thà la bà quý ya quý sa lô khó thê lê cây á quê quý ya quý sa bà quý ya quý sa lê ma lý lô tí hoài nó trầm mát sao vậy nào quý ya quý sa không phải là thế á sẽ khác đi phơi này khám vào thì thế á sẽ ngay ao miền đi nhớ ao quý ya quý sa mà lâu à u la lâu à thà la ai rồi tu thế á sẽ khác quý ya quý sa quý ya quý sa mà nam yêu lẽ ya rồi lại đa na quý ya quý sa thì là quê à quê xa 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 quê à quê xa thì là quê à quê xa là phù bí đồ nhẹ đế hô bà la thì là quê à quê già lâu trẻ phố cụ trẻ hỏi đi lô trẻ à quê ý thì mẹ bảo sao cho trẻ quê à quê già lâu trẻ phố cụ à phố bí đồ nhẹ trẻ ông xin mẹ bảo bạn đã xin mẹ bảo hỏi đi trẻ à quê ý thì mẹ bảo sao cho trẻ quê à quê già trẻ thì anh sẽ làm quê ý thì mẹ bảo sao cho trẻ quê à quê già cả phụ bí đồ mẹ trẻ em mẹ dấu em già dấu em mẹ dấu không phải là ấy giờ họ đi theo với khi mẹ họ sau nhớ trẻ hồi à hồi xa à chú mà mẹ hù là mẹ giả là mẹ thế ấy giờ đi đâu à chú mẹ để cụ đồ đi lâu thả đồ xí họ đi thấy anh lý thủ nề lưỡi lưỡi với gì nào bây giờ mà chẳng hữu là chẳng là là ý kèm bố chạc phú phú hạ mê không phải là bây giờ đây tôi lại cú dô bố nhà mê sĩ ra thì chả là lê đi cú dô mê sĩ dô ngà lô bây giờ mà nhẹ là thì thả bố mê lô là lô là là hỏi đi đi à quê đi lâu xa thà na cú tô mẹ à u la ya đà la thà na cú tô lê ya đê đi à quê lu đô đà ma thà na mà lu à u la lu à đà la đi à na lê bi na đi ô mà lu à u la lu à đà la thà na lê ba lê hô bà la đi à mô vi ma thi la mà yu à u la yu à đà la thì là vô tù mẹ hù là giá thà là quê à vô tà lâu thà là mạ thà thì là vô tù giá thế lâu mạ quê à vô tà lâu thà bà vô tù giá thà lê ấy đồ quê à vô tà sau ước đi đề phố vô hà lô lô thì là vô tù giá bí thà quán thà vô mà con là con thà là hỏi đề án hà nì đề cú tô gà bà hoà nà cú tô bà cú tô lê ây đồ thà nà cú tô tì là cú tô bà hoà nà cú tô nhớ dùng yá đề thầy á bò gì không phải là thô thầy á mì yê cú tô yê mẹ nê chú thêm thì thầy á mì yê cú tô yê mẹ nê chú thêm thì sau lại thầy á mì yê cú tô yê mẹ nê chú thêm thì thầy á mì yê
ai đi thay anh miền này cứu rồi để nay mà đi này để ông bà lá phải cứu rồi chi cả mấy tỷ à mấy tỷ à đó là ai đi mấy tỷ à thay anh biểu là đó cứu rồi chi cả mấy tỷ à mẫu cha miền này đi cứu rồi chi cả mấy tỷ à bầu cha miền lên đi, nào bao giờ lại cứu rồi chi cả, thì bảo anh mà mấy mì đồ đà na cứu rồi thì na cứu rồi bà và na cứu rồi đi, nấy ba cô gia đình này nè cứu rồi đi, chú lâu cha mẹ chú đi, chú cha mẹ suy nào mỗi về đi mới đi à thầy biết đến thế gì à ra bây giờ có đây này về ra nên này thì ta về như đã nhà này chỉ vì hôm mà không phải là ai đi nào mỗi về thầy nghe ông nó chú ra cha không phải là nghe rồi thầy lên thầy cho ạ bồn na dân đi lên mày ăn này ở xí vậy đấy, ai đi bồn na dân đi lên mày ăn này mày ra tiền sẽ ra bồn na lúc mà thà, ba bồn na đấy, tiền sẽ ra bồn na tiền xa số đàn à, ai đi tiền sẽ ra bồn na dân đi lên mày ăn này ở mà, trên tay này tay anh lưu gì ngã trên lưu đấy. Lưu ý vào nơi dạy lưu thế lê Nên dạy của ngã chạy lưu ra nó Hỏi đi thầy án à này nè Vì ra thì gọi chạy lưu ý vào nơi dạy lưu thế lê Chó là vì ngã chạy Chạy của lưu ý vào nơi dạy lưu thế lê Mà bà lâu nè tù lê Mà lưu này nè hóa mà nè nè Không phải là ngã chạy lưu thế ตัวเนี้ยหลุดามาถ้าตัวเนี้ยหลุดามาถ้าพระสุหลุดามาถ้าอ่ะมาเลยกินเสร็จก็ปุ๊บนะพาปุ๊บนะเลยเนี่ยเฮ้ยลาวีตะกาละมาเนี่ยตูได้หลุตูโลนี่ได้นี่ได้หลุได้หลุอ่ะไอ้นี่ได้นี่แล้วเนี่ยไม่ได้นี่ได้หลุได้หลุอ่ะ tôi xin mà cho là đây anh đi cô yên đi xong lao này đi xong vào đây này che ra màu đang chờ vậy tôi xin mà đi đây cho là đây ông bà che vào hôm này đang chờ chờ vậy xong là cho là cô rồi đi ông bà lâu thà này đấy xong lao này bà lâu thà này xong lao này anh xin phạt các bạn cho là vì tôi đối xin nghe đi lên nghèo chi cả đó anh xin phạt các bạn là bây bây vì cho là vì tôi đối xin bông ngài ạ anh này hồ bế là bây vô dư ý vô cháu này xóa bông nế mà ý chết thả này thầm mê này hê này ạ con lông là bây theo lão lù đế tôi đâu sao có chán thả thả là nào chúa là mày anh đi cô anh đi lâu mà có chán thả thả là ấy đi bố nói ý ạ chứ ạ lù lù lên thì ạ mà xin nào mà chỉ vụ đế không phải là ấy đi con nào đó bà chúa là rồi lâu thầy ạ mà xin bố nế mà ý ạ thầm mê ô rê thầm mê chì mà xin hê ô rê hê chì mà xin mà xin rồi bồ nếu mà ý à dì dọa biến chế chế lâu đấy chính là yán đà bà gà chúa bồ nà ý à công lo nào đà bà dì dọa biến chế nào đà bà chúa bồ nà ý à công lo ấy rồi bồ nà bồ nếu mà ý à nì đây dì dọa đấy ở lâu dì dọa đấy ở lâu chết đấy ở lâu tâm bà nà lâu mà sâu là sâu giả là
Hey, your terminal of Zuva, Zizuara, Toga, Zuara, Toga, Chea, Puara, Toga, Ponaya, Ayan, Zinli, Lunira. Avala. Eddie Bonayo, Jauda, I got them, you, Alumu, Lumagan, question, I got them, you. I don't pony, my ya. Now, don't a chant, Toga, and D. Time for you, not my people. หาสัตตายาสัตตาจองยาอ๋อลงมาขึ้นเลยพระองค์อาจารย์ทุฏฐะแลปุญญีมายะพระองค์อาจารย์ทุฏฐะแลปุญญายีหาเราทําไม่ซ่าน้อมจะจะนี่แหละนี่แหละเผยเจ้าซ่าเลยตรุว่านี่แหละ 哎呀,我的你啊,咋比了,他们啥,谁,姜家呗。他表妈的嘞。他表妈的嘞。不,你买一件套衣,那这个买衣,都扣着啊。好不啦?哎呀,他们买一件衣,咋不嘞,做了眼,你说俺抓的,请。白请嘞。 ไอ้ยานี่ก็หลานจั่วได้เซนนายเราทําไมซ้าจักแม้รู้ปุญญาอยู่เปล่าเลยปุญญาอยู่ได้สะโพดุจะขันได้ไอ้เราเล็กขันเราตรุเยไอ้มาทําไมบ่ไปรู้ปีนได้เลยสรุปอปอดแต่มาสะเวกงอีชาสะเวกงอีชาอยู่ปุญญาอยู่ แล้วแฟกโจไปพี่รอถ่ายไทได้ปุญญาอีบะโลถ่ายไทท่าซะแลปุญญาอีอะแลปุญญีมาอีเปียวได้ยกเนี่ยล่ะเว้ยเข้าป่ะล่ะปุญญีมาอีจ้องบ่บ่ได้ไงดูดิถ่ายโดยถ่ายถ่ายโดยถ่าปุญญาอีเอ้ยแล้วไปโจไปพี่รอแล้วแฟกโจไปพี่รอถ่ายไทได้ ไอ้ปุญญีมาอีก็ตัวเราแลมแฟกโกเมญนามูวีถ่ายเด้ถ่ายน่ะนี่ญาติเด้มีมะล่ะมีครับเอ้ยโหลท่านพี่ก็ตัวเราจำเมษานี่ก็สร้างกันนี่สรุปไอ้ชีสร้างกันจั่วลาพี่ปุญญาอีมีบ่ล่ะมีครับปุญญีมาอีก็มีดาเว้ย เมื่อไปแม้จะแม้นซ้ํามาเปียกูเนี่ยไม่ติดจริงเอาซ้อมนี่เลยเข้าป่ะล่ะครับครับพาพี่รู้เลยศีลทวายะบาซูรู้พาพี่รู้เลยศีลทวายะบาซูรู้ครับเอ้ยเราจะว่าจั่วเราเลยเป็นบะล้องเนาะเราจะว่าเอาจะว่าป้านี่ล่ะสู้รู้ซ้อมบะล้องละอย่างกูปุญญีมาอีหันจะบะตวาอูล่ะครับครับแต่ซ้ําบะตวาอูล่ะ เอ้อล่ะไอ้เจ้ากลิ้งอโตจาเนี่ยขาจาก็ตะมาเมษวาพะยาเผยพะยาเนี่ยเลยพระพุทธเจ้าพะยาเอ้อนี่ก็มาเมษวาพะยากะมะเนอายุจีนโลอายุแจ้งงานน่ะอีซะเจ้าโรวากะเซ็งพี่รอตะเซ็งไม่เอามัดไตยะพี่ทีนี้งาเบยอ่ะบะสู้โตเตียฮ้อเห็นก้องมาเลยบะสู้อ่ะจุตั้นวินญาณยอกพี่เลยโล แต่เป็นยุทธะเนี่ยในโลกนี้โหจีไล่แต่คาไอ้นี่ปุญญาสนิทเนี่ยพญาเนี่ยเมษวาพญาเนี่ยญาณเนี่ยมาปอลาได้เทลาได้ปีนลาได้ปุญญาเนี่ยเห็นทวาพี่บะรู้เห็นทวาพี่แลมาเมษวาพญาบะรู้ก็เห็นน่ะแหละเมษวาพญาก็เห็นไล่พี่ ไอ้โยมนี่ไล่ต่อมาเมษวาพระองค์ก็อ๋อปุญญาสนิทเลยไม่อันไหนอ่ะทีนี้สู่รู้จุดจ้างเวทยายะไปนี่เว้ยจุดจ้างเวไม่นี่ตานี่เลยแหละจุดจ้างเวไม่นี่บานี่เลยแหละจุดจ้างเวน่ะก็ไม่ติดล่ะจุดเด้สู่ล่ะบาจุดตัวล่ะแล้วสู่ ผู้ทุษิญบวชก็จွตัวล่ะเค้าบอกแต่บวชก็จွตัวล่ะแหละตะโจก็จွตั้นวนได้จွตั้นวนได้บาจွลุจุมามาสิมีขึ้นนี่แหละเข้าป่ะล่ะจွตาสิทัวไปล่ะบาจွตาแหละ
ဘုရားတော်ဝါမှာကျွတ်လွတ်ပြီးတော့သောတာပန်ငရကနာဂာရိယာဖြစ်တာအဲ့ဒါတဲ့မြတ်စွာဘုရားကဒီပုံလေးမှာအိနေရမှာတွေ့ရဒီကနေ့တရားဟောရတော့မယ်ဖရာရဲ့တာဝန်ကတရားဟောရမယ်တာဝန်ဘာတာဝန်လဲတရားဟောရမယ်တာဝန်ပါဗျာတရားဟောတာဟုတ်ပြီ ဒီပုံနာဇနီးနဲ့မယားနေရာအိမ်ကိုဘာအကြောင်းမှမရှိဘဲနဲ့တရားသွားဟောလို့ရပါမလားရပါဘူးဗျာတရားဆိုတာလဲအကြောင်းလေးခံပြီးတော့ဟောမှဟောလို့ကောင်းတာအမှန်လားမှန်လားမှန်ပါဗျာတရားဝယ်ဒီတရားဝယ်ဒီလုံးတယ်ဆိုတာလဲအကြောင်းလေးခံပြီးတော့လုံးမှပို့ပြီးတော့ကောင်းတာဟုတ်ပါလား ကိုယ်ဘာအကြောင်းခံထားတာလဲသွားသိအောင်ဝယ်ဘာအကြောင်းခံထားတာလဲသွားသိအောင်ဝယ်အဲ့ဒီလိုအကြောင်းလေးခံပြီးတော့တရားဝယ်လုံးတော့နားလေလူလေကောင်းတယ်ဟောတယ်လူရောဟောလို့မကောင်းလားကောင်းကြလားကောင်းပါရဲ့ဗျာဆောင်းလောင်းနာနဲ့ပတ်သက်တဲ့တရားဟုတ်ပါလားမှန်ပါဗျာအဲ့ဒါနဲ့မြတ်စွာဘုရားကဘာအကြောင်းခံပါလဲဆိုတော့ ไอ้ปุญญาสนีเนี่ยไม่เอาไอ้สวนขันจั่วมั้ยพระบาลงตัวบาเลยสวนขันจั่วพี่สวนขันเจ๋งยกตัวเมษวาพระสวัยไปพี่แล้วไอ้ไอ้ชื่อป้องมาบัตตยะนี่แหละไอ้ปุญญาสนีเนี่ยเมียเนี่ยก็เลยเป็นปุญญาอีอ่ะจ้องไปถ่าတော့เมษวาพระโหเมียบ่ล่ะ เจเจပြောပါမြင်ရပါဗလားမြင်ရပါဗျာဘယ်သူကမြင်ရပါလဲမြင်ပါပါဗျာပုံလေးပါကြီးကမြင်ရပါပုံလေးပါကြီးကမြင်လိုက်ပြီမြတ်စွာဘုရားသဘိပ္ပိုက်ရက်နေတာသူစိတ်ထဲမှာဆောင်းလောင်းကျင်တဲ့စိတ်တစ္ဆက်ပါမရှိဘူးလေဖျားကိုယ်တိုင်ကြွလာတာတော့ဗတ်အံ့ဩဖို့မကောင်းလားကောင်းသလား ไอ้เจ้าซี้ตัวทําไมเช่นเปลี่ยนเนี่ยปုံนี้บ่าอีหอบล่ะครับพระเจ้าเอ้ยเหรอครับบรรลุโลกิเข้ามาแล้วเมษวาพระองค์ก็เลยอาจารย์ดีเว้ยยัดนี่เนี่ยไม่จั่วบ่เลยเอ้ยเหรอไม่จั่วနိုင်แม้อสงจ๋าတော့ปုံนี้บ่าอีอ่ะปုံนาอีอ้อมบ่มีทําไมซ้านี่แหละเฉยมาเมษวาพระองค์ของขาปะเลยเด้ แม่สวาพระองค์ก็บ่ลุกอย่างนั้นแหละครับพระองค์นี้ไม่ติดออกค้านอย่างนั้นเนาะเอ้ยโหลค้านยาไล่แต่อาการเนี่ยก็แม่สวาพระองค์ก็เลยเปลี่ยนไปแล้วของขาปะเลยพระองค์ก็บ่ลุกอย่างนั้นแหละครับพระองค์ก็บ่ลุกอย่างนั้นแหละพระองค์ผู้ผู้ตะล่ะผู้ครับพระองค์ก็ว่าบ่ปုံทุกผู้ไปแล้วครับล่ะ ไอ้เราปုံเนี้ยมาอีกองค์ขาได้อธิเบยก็กระโดดซ้องบ่เข้าได้ป่ะล่ะครับเนี่ยก็เบยกองค์ขาได้อธิเบยก็ไม่จั่วနိုင်อูเด้กองค์เราขาบาได้อธิเบยดูล่ะครับครับปုံเนี้ยมาอีนอกจากปุญญาอีอ้อมเอาทําไมซ้านี่ฉิ่งบ่าเนี่ยสอพระองค์เล็กขาเล็กขาปะเด้ พระองค์บ่าลุกปะเลยครับพระองค์เล่าฉินได้ลุกเลยล่ะตัวกองนายไม่ดีพระองค์เนี่ยเห็นว่าบาเมียลุกนี่บาได้เทบาเนาะเมษวาพระองค์ก็เลยเปลี่ยนพี่แล้วเลขาพระเด้พระองค์บ่าลุกปะเลยครับพระองค์เล่าขาพระเด้พระองค์เล่าขาพระเด้มีอูล่ะมีบ่ครับมีมามาเป็นล่ะเว้ยมีอูเว้ย พระองค์ก็ปฏิญาณให้ผู้เข้าป่ะล่ะพระองค์ก็ทุซ้อซ้าจริงโหลจั่วลาดาล่ะเตียนฮ้อจริงโหลจั่วลาดาล่ะเตียนฮ้อจริงโหลจั่วลาดาล่ะครับพระองค์ก็ด้วยจั่วลาล่ะปုံนาด้วยจั่วลาล่ะครับพระองค์ก็ด้วยกูจั่วลามาไม่สิผู้เข้าป่ะล่ะครับพระองค์ไอ้เหรอไอ้โหลลาพี่แล้วกู้โตไปนี่ล่ะบาไปนี่ล่ะแล ไอ้เจ้าเมษวาพระองค์ทีหลอกต่อปุญญาจีไม่สิอ๋อพ่อ
ဟောဒီငါဘယ်အားကိုတတော်ကလုံလုံနဲ့ပြပါတတော်အားလုံးဖုံးွယ်လို့မရတာဒီပုံလေးပါသူ့ရဲ့အမျိုးသားပုံနာကြီးမသိရဘူးငါဘယ်အားကိုဖုံးွယ်ပြီးတော့နေတယ်ဒီတော့ကဖုံးွယ်ခြင်းဟာဆိုပြီးတော့ဘာလုပ်သလဲသဘိန်းနဲ့လမ်းပောက်တယ်လို့မထင်နဲ့မပောက်ဘူးဟုတ်ပါလားမှန်ပါဗျာ အဲ့ဒီမြတ်စွာဘုရားကအဲ့ဒီပုံနာရဲ့အိမ်ထဲရောင်ကြီးတော်တွေလွတ်လိုက်တယ်လို့ဘာတွေလွတ်လိုက်တာလဲရောင်ကြီးတော်6ပါးဘုရင်ကာလသက်တမ်းရောင်ဆိုမြင်မှုတယ်မလားမြင်ပါဗျာအဲ့ဒီရောင်ကြီးတော်တွေအိမ်ထဲကိုတန်းနေအောင်လွတ်လိုက်တယ် လွတ်လိုက်တော့ထမင်းငုံစားနေတဲ့ပုံနာကြီးလန့်တော်တယ်ဟာပုံနေပါကြီးအားရဲ့အိမ်ထဲမှာတောင်းဝဲတရားများနေထိုင်ပြီးတော့နေတယ်မိဖို့ကြောင့်လည်းထိုင်နေလို့အဲမိမြန်လောင်းနေတာထားကြည့်ပါဦးပုံနေပါကြီးအဲ့ဒီဆိုတိတ်လုံးလင်းထိုင်နေတော့ပုံနေပါကြီးဖုံးွယ်လို့ရပါအောင်မလား ဘုရားသခင်ကိုမမြင်အောင်မသိအောင်ပုံနာကြီးကိုဖုံးွယ်လို့ရပါအောင်မလားမရပါဘူးဗျာအဲ့ဒီတော့မှမဖြစ်နိုင်တဲ့အဆုံးကြပါပုံနေပါကြီးကပုံနာကြီးကိုနောက်ကိုလှည့်ကြည့်လိုက်တဲ့ပါဇက်ကတော့မပြောဘူးအိရှိမဖခင်ကြွလာနေပါတယ်ပြောဖို့မကောင်းဘူးလားမကောင်းပါဘူးဗျာဘယ်လိုပြောလိုက်တာလဲ မကြိုက်တဲ့သဘောမကြည်တဲ့သဘောပေါ့နောက်ကိုလက်ကြည့်လိုက်လို့ပြောလိုက်တော့မှဘယ်သူသွားတွေးတယ်လဲပုံနာကြီးခရသွားတွေးပြီအဲ့ဒီလိုတွေးလိုက်တဲ့အခါကျမှပုံနေပုံနာကြီးကအားရဝမ်းသာစေနိုင်ထိုးတော့မယ်နာအောင်မလားနာအောင်ပါဗျာခန္ဓာနာကြီးပြောထားတာလေနာအောင်ပါဗျာတကယ်ဟောပါတော့ အဲအိမ်ပေါ်ကဆင်းသွားပြီပုံနာကြီးအားရဝမ်းသာအိမ်ရှိပြေးပြီးတော့မြတ်စွာဘုရားရဲ့သဘိတ်ကိုယူပြီးအရှင်ဘုရားတပည့်တော်ရဲ့အိမ်ပေါ်ကြွလာဖရာအိမ်ပေါ်ပင့်လာပြီပင့်လာတော့တရားထိုင်နေပြီမြတ်စွာဘုရားရဲ့သဘိတ်ယူပြီးတော့ဆုံးလောင်းတော့ပါတော့လောင်းဟာနေရာလျှောက်တယ် အရှင်ဘုရားအရှင်ဘုရားကြွလာတဲ့အချိန်ကတပည့်တော်တို့ဓမင်းစားနေတဲ့အချိန်ဖြစ်ပါတယ်အဲဒီတော့တပည့်တော်တို့အိုးတဲ့နေရာမှာဓမင်းနေဟင်းနေမရှိတော့ဘူးခင်ဗျာတပည့်တော်တို့စားတဲ့စားကြံဖြစ်တဲ့ဓမင်းနေဟင်းနေပဲရှိပါတယ်စားဥစားပြဓမင်းနေမရှိတော့ဘူးခင်ဗျာတဲ့ အဲ့ဒီတော့တပည့်တော်တို့စားနေတဲ့ထမင်းကြံဟင်းကြံအရှင်ဘုရားကိုလှူကောင်းပါသလားခင်ဗျာတဲ့မှတ်သားကိုမကောင်းလားကောင်းသလားမှန်ပါဗျာထမင်းကြံဟင်းကြံကိုလှူပါတယ်ဟုတ်ပါလားအဲ့ဒီလိုရှင်းလိုက်တဲ့အခါကျတော့မြတ်စွာဘုရားကဥပမာလေးနဲ့ပြန်ပြောတယ်ဒါရေကပုံတာတဲ့ တဲ့အိမ်ပါခါတိုင်းတစ်ခါတည်းစားလို့မကောင်းတဲ့ဓမင်းဟင်းစားလို့မကောင်းတဲ့ဘုံပဲစည်စားအဲ့ဒီဓမင်းဟင်းနေသွန်ပြစ်တဲ့အခါဟောဒီငါသွန်ပြစ်လိုက်တဲ့ဓမင်းညာဟင်းညာဓမင်းတို့ဟင်းတို့ဒီဟောဒီမဟာဘဂဝိနေကြီးမှာသွားလာလှုံရှားနေတဲ့မိလျှောက်သတ္တဝါတွေ စားကြပါစားနိုင်ပါစေဆိုတဲ့စေတနာနဲ့စော့ပြည့်ရဲ့အဲ့ဒါကုသိုလ်ရတယ်။ဒါရတယ်လေ။အဲ့ဒီလိုပြောပြီးတော့စော့ဘူးသလား။သာမန်နှုတ်ပြင်တော့ကုသိုလ်ပဲရမလဲ။ထမင်းကြဟင်းကြဘာကနေဆိုနှုတ်ပြင်ကုသိုလ်ရပါမလား။ ဟာတော့ပြလိုက်တဲ့ဓမ္မကျမ်းအရင်ကျမ်းဘုံပဲစီရေးစားစားရင်တဲ့သတ္တဝါတွေစားပါစေအဲ့ဒါဌာနဖြစ်တယ်တဲ့
Bhābhi dhale. Nādhi bhāya dhaya. Tha dhamme jāya nhā sondhā dhābhi la. Kūdhu mayāle sondhā. Kūdhu yā nī sondhā. Eidhu dhyālo kong nā yī dhava pangvārā bho. Hābhara. Rāne dhamme jāya nhā sādhe sāvata dhamme ne hēne. Phayāya dhavī te nevī te. Phayāvukā. พระอาจารย์อาหยาปายาพุ่งไปเปียเลยเด้อพระอาจารย์บ่รู้ลงเปียเลยอาหยาปายาอาหยาวันษาพุ่งไปเปียล่ะพระภิกษุพุ่งไปเปียล่ะเลยสรุปหลุเรียกูหลุเรซ้อเฮาอาหยาวันษาพุ่งไปวันมาษาอูล่ะวันษาล่ะ ไอ้โยมอันนาบีเนาะตะบี้เนาะหลุยาโยนนาบีกุบาโยนนาบีเป็นป้ายาโยนนาบีโหลพ่อนี้โหลบ่ชอบล่ะชอบล่ะครับพระอาจารย์เอ้ยไอ้โหลเว้ยอาหยาปายาพ้องไปเปียไล่ตัวปุญญะสนีเต็มเนี่ยเนี่ยพระพ้องไปล่ะจี้ภิโรปีติฤทธิ์ขึ้นนี่ล่ะหอกล่ะครับพระอาจารย์เอ้ยปีติฤทธิ์ขึ้นนี่เนาะอาหยาวันษา สระเตียนี่ผิดละเตียก็เตียฮ้อจินโตตรุเยสระเตียนี่แท้ละอ๋อพ้องไปปะนี่ล่ะหอบล่ะไอ้นี่ซ้อนบ่ไปพี่แกอาจารย์เราพญาเตียฮ้อดอกเปถ้าบาลุดอกบาเลยลายะได้อีเวเช่กุมะตุเตียฮ้อก็บา ไอ้เหรอพญาโตบีบีเตียโหยันบ่ฮู้เด้อเฉิงคงมาซุโลบาบิโลเด้อไอ้เหรอยันบ่ฮู้ดอกดีปุญณสนีเนี่ยเมียเนี่ยอติฐบวรละบาผู้โตดิลุกขะเด้อเลยโซบิ๊ดจี้ไล่เด้อเข้าบ่ล่ะไอ้เหรอจี้ไล่เด้อขาจะ ไอ้ปุญณสนีเนี่ยเมียเนี่ยว่าอนกะပြောแก่เดพญาเป็นสู่เลยแหละเลสู่เป็นสู่เลยเอริเบญาเลสู่เดะกะต้องสู่เหมี่ยวกัตตะบะพญาถ้าพญาเนี่ยแหละเอริกัตตะบะเนี่ยตัวพญาเล็ดแท้มาที่สนีเนี่ยเมียเนี่ยว่าอยู่ครุโลเว้ย สันติเลยมายาผิดแค่เด้พญาจี้ดีล่ะเนาะเอริเตสันติเลยมายาเนี่ยหลุผิดแต่เฉยมากัตตะบะพญาก็ไม่ရှိหรอกเด้กัตตะบะพญาสิได้ล่ะไม่ရှိเว้ยมั้ยลูกตาลนามโกยได้หูเด้เข้าป่ะล่ะกูตะการามะเนี่ยกูหลุผิดนี่แต่เฉยขาမျိုးหลูบ่ กูก็ธรรมะเบญญาสีนี้ล่ะไม่ရှိเลยมั้ยลูกตาธนาไม่ရှိหูล่ะရှိล่ะไม่ရှိครับกูโหลอเชิงโยมมากัตตะบะเบญญาเสร็จแต่ตาธนาနောက်ไปสนีเลยมั้ยนะยะหลุผิดไปเลยไอ้หลุผิดတော့กูหลุเว้ยเอริกัตตะบะเนี่ยตัวเบญญาเสร็จแต่ตรงหาเลยเตียหอริจิ้นบาจักเลย ผู้ยวกะเตียวะหงยวกะเตียวะหงยวกะเตียวะเตียวะกะเตียวะเอ้ยโหจิ้นบ่าတော့ไอ้ปุญณสนีเนี่ยเนี่ยหยอกหาเตียโหจี้ตะคู่ตั้วเลยเนี่ยเบลตั้วเลยเตียโหตั้วพี่ปุญณสนีเนี่ยเนี่ยหยอกเตียน่ะตั้วดาတော့บ่ฮู้เด้ ไอ้บวรณะตะนี้เนี่ยเมียเตยวาเตยานายောက်ลาจ้ะเตยานาปริตติโหเสียงบาเตบาลงบาเลยเตยานาบาละเสียงบาละเสียงบาเตยานาบาละเสียงบาละเสียงบาเสียงบาเสียงอีเสียงเนาะเฉิงจ้ะတော့ธรรมกฤติก็ဟုတ်တယ်ပါလား ไอ้เราจั่วนานได้คราวจ้ะတော့ไอ้นี่กัตตะบะพะยะสาธารณะနောက်ไปฮ้อเด้ไอ้นี่เนี่ยฮ้อเด้ธรรมกฤติกะว่าถ้าเตยฮ้อเสร็จแล้วสรุปสติปัฏฐานเตยฮ้อเด้
ตรุอะเนี่ยปุญญะสนีเนี่ยเมียเนี่ยบาเลยเตียวไว้ผุ่ยยินสีอย่างอ้อมเลยสมเตียวเลยไอ้โหมเมียเนาะฮ้อนี่แหละเตียล่ะไม่จ้าอย่าอูล่ะจ้าอย่าล่ะจ้าไม่ได้ครับเตียครับสติปัฏฐานเตียพาเตียเลยเด้ไม่ได้ครับเอ้ยสติเวลาเตียโหฮ้อนี่บี ขอราละสติปัญญาอัจฉิญจงกัตตบะพะยะสารณะนอกบ้านธรรมกริกาฮ้อได้เตยมะนาเจงอุลานาเจงล่ะนาเจงมาเลยเตยกัตตบะพะยะจะแท้กะธรรมกริกาเตยนาเจงเนี่ยบ่ฮ้อหรอกครับล่ะแน่ๆเลยเว้ยเปียวๆไอ้ปุญนาเตยยะบ่ได้เตย ไอ้ธรรมกริยากะบ่ฮ้อตะเลยสู่รอตะเบียอะไรไล่สู่ไล่ตะบังกัตตบะพะยะนอกไปธรรมกริยาฮ้อได้เตียะโลอายุยุทธะเอาล่ะเอาล่ะจู่ฮ้อได้เตียะฮ้อดล่ะฮ้อครับสู่ลั้นนิรากะยุบลั้นนิรากะยุบลั้นนาโกตีรากะนันลั้นนาโกตีรากะนันลั้นนิรากะยุบ ลั้นนาโกตีรากะนันลั้นนาโกตีรากะนันลั้นเนี่ยโซดามิมิรู้เฉยๆลั้นนาโกပြောတာတော့ပါပါဘုရားအဲ့ဒီဝေဒနာပဲကျတော့ညာကျတော့ငကြောင်းလုံးလမ်းလန်နေတာယုတ်တရားလမ်းနေတာဗာတရားလေယုတ်တရားပါဘုရားအဲ့ဒီခြေတော့လမ်းနာကိုလမ်းဝင်တည်တာကခန္တရားဗာတရားလေလက်ခန္တရားပါဘုရားလမ်းနေတာကယုတ်တရား จะได้ชี้เอาย่อๆตวานิรากะยุทธยาโซตวานิรากะยุทธยาตวานิรากะยุทธยาตวาราโหตีรากะนันตวาราโหตีรากะนันตุมาโหงามะโหตุมาโหงามะโหตวาดานันนิโยตวาดานันนิโยตุแลมะโหงาแลมะโหนันเนยุบเวสิเห ตาเวสิยาเลยยุทธยาเนี่ยนันเตยาเวสิเลยโซตวานิรากะยุบตวานิรากะยุบตวารากูตีรากะนันตวารากูตีรากะนันตุมาโหกามะโหตุมาโหกามะโหตวารานันนิยุบตวารานันนิยุบนายุบนะเตอมีชิน ตวายะอลุโลเอราสติปัฏฐานเวบาโลขอตะเลมิมิโรเตยาไทนี่รอไทนี่ราไม่มีโรไทนี่เดโกขันธาอิยะยุทธยาไทนี่เดขันธาอิยะบาเตยาเลไทนี่เราไทนี่เดโลตีรากะบาเตยาเล อ๋อมาไทนี่ล่ะไทนากะยุบไทนาโหตีรากะนั่นยุบเนี่ยนั่นเวสิเลยไอ้นี่โหลนี่นะลงซวยภาวนากุศลยะเลยภาวนากุศลยะเลยภาวนากุศลภาวนากุศลอยู่ได้ล่ะได้ครับเตียะสกันเตียะไทนี่มาภาวนากุศลเตียะไทในกุศลยะน่ะบ่ฮู้เอาล่ะ มีมีโตตวานิเรกาบาเลงาตวานิเรงายะขันธาอิยะบาเตยาเลตวานิราโหตวามันตีรากาตวานิราบาเนบาเลไอ้ดีถ้างาตรงแลบีไอ้ดีรากายุทธยาไอ้ถ้าโหไอ้มันตีไล่ถากาไอ้ดีราบาเนบาเล สร้างเองเลยอลุลุเองเลยยุบเนี่ยนามเวสิเลยเอ้อเราจะเนี่ยใจมาภาวนากุศลบะยะไหนกูล่ะยะไหนตะล่ะตวานเองเลยอ๋องาตวานเองเลยยุบเนี่ยนามเวหอบล่ะท้ายเองเลยยุบเนี่ยนามเวไอ้เองเลย ไอ้โบราณีอ่ะปุ่นเด้มาอยู่เดียวซะแหละ
Pau nai ya, biyo biyo. Pau ne ma yi, jama teyao, jama kri ka ka ho ne bi. La ne na ka yong na na wa si ra na lo ho ne de. Ey lo su ho ne te ya, te ke ho ma ho. Na lo na yao, le tu yi san ja me. Ho pa la. Ey lo pao na sa ni te me ya ne yao, biya yi du. ญาเจ้าลั่นจีเด้ญาเจ้าลั่นนี่พี่รอญาเจ้าก็ใส่ใส่นี่จี้ได้รออ๋อหาโลเจ้าลั่นไม่เจ้าหาโลเนี่ยเฉยเจ้าจี้อ่ะยุบเตยาบ่ล่ะญาเจ้าลั่นน่ะก็ญาเจ้าลั่นเนี่ยโลตีดากันเพชเจ้าลั่นจีเปียนเลยเพชเจ้าลั่นนี่เปียนเนาะเลยเพชเจ้าลั่นน่ะก็ลั่นมันตีดา นะเวจรณีญาณโยเตยอ๋อธรรมกติกาอ้อเตยละตุยสร้างจิตได้ต่อยุบเนี่ยนะเวสิราบาล่ะเอริอเฉิงนี้เวสุโรว่าภาวนากุโลยะล่ะภาวกุโลยะล่ะเวนาฆาเตยโหละตุยสร้างจิตได้ล่ะบ่ ဟုတ်ပါလားကြားနေတဲ့တရားနာနေတဲ့တရားကိုလက်တွေ့စမ်းအားထုတ်ကြည့်လိုက်တာအားထုတ်ကြည့်လိုက်တော့ယုတ်တဲ့နာမမြင်ဘူးလားမြင်လားမမြင်ပါဘူးဗျာအဲ့ဒီဘာဝနာကုသိုလ်ကြောင့်ဖယားမြင်တာဘာကုသိုလ်ကြောင့်ဖယားမြင်တာလဲဘာဝနာကုသိုလ်ကြောင့်ဖယားမြင်တာဖယားမြင်တာမှသိသွားပါလား เออฮอดิเตียนานี่เนี่ยปี้ได้นายုံเนี่ยยับมานี่เนี่ยนายုံเนี่ยเต็นเต็มมานี่เนี่ยขันธ์ญาณใส่พี่รอท้ายนี่ราก็ยุทธยาโสท้ายนี่ราก็ยุทธยาท้ายนี่ราก็ยุทธยาโกขันธ์นาโกอายุอยู่พี่โสภาวนากุโสยาท้ายนี่ราก็ยุทธยา ไทนาโหสีรากะนันไทนาโหสีรากะนันไทนาโหไทมันสีราบาลุขอตะเลตุมาโหกามะโหตุมาโหกามะโหไทนีรานันนิโยนีรานันนิโยแกภาวนาผู้โสยะมะลาวุล่ะภาวนาผู้โสปวาตัดตัวล่ะ ไอ้ยุคเนี่ยนะเจ้าพญาเนี่ยนะพญาก็ไอ้ยุคน่ะฉีดันพี่รอเตียฮ้อไล่ตาเทศนาวะตาเนี่ยญัสสาพญาเตียฮ้อโหลส่งไล่ตาเนี่ยตะเวียนเนี่ยเทศนาวะตาเนี่ยญัสสาพญาเตียฮ้อโหลส่งไล่ตาเนี่ยตะเวียนเนี่ยอนาภิเวลีกามตนะเบกว่าเรอนาภามิโหโต ปฏิเถหิกาตวามะตุยยังชีวาลีโรสติ